భద్రాద్రి కొత్తగూడెం జిల్లాలో ధనుర్వాతం కోరింత దగ్గు నివారణకు వ్యాక్సిన్ పంపిణీని ప్రారంభించారు. జిల్లాలోని 1566 పాఠశాలల్లోని 20,081 మంది పిల్లలకు వ్యాక్సిన్ ఇవ్వనున్నట్టు అధికారులు తెలిపారు. దీనికోసం ఆశా, అంగన్వాడీ, ఏఎన్ఎం బృందాలు పనిచేస్తున్నాయని ఏఎన్ఎం సుజాత తెలిపారు. ఈరోజు తెలంగాణ రాష్ట్రంలో ఈ రోజు నుండి అన్ని ప్రభుత్వ పాఠశాలలోనూ ప్రైవేటు పాఠశాలలోనూ టీడీ వ్యాక్సిన్ క్యాంపెయిన్ జరుగుతుంది. నాకు ఈరోజు నా సబ్ సెంటర్ పరిధిలో ఉన్న ఏఎంసీ కాలనీలోని టీటీడబ్ల్యూఆర్ఎస్ టీటీడబ్ల్యూఆర్ జేసీలో 10 years 16 years పిల్లలకి నేను వ్యాక్సిన్ వేయడం జరిగింది. టీడీ వ్యాక్సిన్. ఈ టీడీ వ్యాక్సిన్ 10 years 16 years దీనివల్ల సైడ్ ఎఫెక్ట్స్ ఏం లేవు. ఈ టీడీ వ్యాక్సిన్ వచ్చేసి ధనుర్వాతము, కంఠసర్పి వ్యాధి నుండి రక్షణ కల్పిస్తుంది. ఇది వేయడంలో ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేవు. ఇది స్కూల్ పిల్లలకే కాకుండా స్కూల్ బయట ఉన్న అంటే స్కూల్కి వెళ్ళని పిల్లలకు కూడా మేము 10 years 16 years వాళ్ళకి వేయడం జరుగుతుంది. Today at our institution, TD injections are providing. TD injections are providing. గవర్నమెంట్ మాకు విద్యతోటి పాటు హెల్త్ పరంగా కూడా చాలా హెల్ప్ చేస్తుంది గవర్నమెంట్. దానికి వీఆర్ హ్యాపీ. ఇవాళ ఇచ్చిన టీడీ ఇంజెక్షన్స్ కంఠస్థపి, ధనుర్వాదం ఇలాంటి వ్యాధులు ఎఫెక్ట్ అవ్వకుండా ఇవాళ ఇంజెక్షన్స్ ఇచ్చారు. అవి మాకు ఎట్లాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా గవర్నమెంట్ ప్రొవైడ్ చేసింది.